हेलो एवरीवन, नेनु उमा एंड वेलकम बैक टू मै चैनल। सो ई रोज टॉपिक वच्चेसी ड्रेसिंग सेंस एला इंप्रूव चेसुकोवालनेदी। सो ई टॉपिक मीद नेनु ऑलरेडी ओक वीडियो चेसे उन्नानु पार्ट 1। सो अदी चूसी चाला मंची रेस्पॉन्स वच्चिंदन्नमाट एंड पार्ट 2 चेयमनि कूडा चाला मंदी रिक्वेस्ट चेसारु। सो अंदुके नेनु पार्ट 2 तो मल्ली मी मुंदुकु वच्चानु। सो इंका लेट चेयकुंडा वीडियोलोकि वेल्लिपोदाम। वीडियोलोकि वेल्ले मुंदु ना चैनल नि मीरु फस्ट टाइम चूस्तुन्नट्टुंटे ई चैनल कोंचेमैना मीकु यूज अनिपिस्ते सब्सक्राइब चेसुकोंडि। सब्सक्राइब चेसुकुन्नाक पक्कने उन्न बेल ऐकान गनुक क्लिक चेसिनट्टुंटे नेनु एप्पुडैते कोत्तगा वीडियोस अप्लोड चेस्तानु नोटिफिकेशन। वीडियो स्टार्ट मुझे ज्यूवेलरी कलेक्शन शेयर इंस्टाग्राम तप्पिंचुकुन्ना मंजूषा कलेक्शन वाल चाल मंच कलेक्शन चेक चेयोच्छ। सो वीलेंटे बॉक्स पैक पंपिस्तार ज्यूवेलरी एक्कड़ा डैमेज अवकुंडा चॉकर तप्पिंचुकुन्ना किंद पर्ल्स अदंता वच्ची इक्कड़ लक्ष्मीदेवी बोम्म वच्चिंदी। सो इलांटिवेंटंटे ट्रेडिशनल अंटे मनं फेस्टिवल्स टाइम अलागे फंक्षन्स मैरेजेस एवं उठाई कदा अलांट टाइम वेसा चाला बहुत अंड चॉकर्स इप ट्रेंड कदा अंड इधना फस्ट चॉकर अन्ट चाला अंटे चाला बहुत अंड दीन डीटेल्स फिनिशिंग चूड़ो अंड इंकोनी फोटोस ऐडान वील दर एला कलेक्शन उन्नदी अंड वील को यूट्यूब चैनल अलगे वील इंस्टाग्राम ऐडी डिस्क्रिप्शन ऐडान कावाले चेक चेयचु। व्हाट्सएप ग्रूप जॉइन अवच्छन अंड दी तो ना इंस्टाग्राम पेज ने अलगे मंजूषा कलेक्शन वार इंस्टाग्राम पेज फावत अंड इंकोक फाइव मेंबर्स नि फॉलो स्क्रीन षाट्स कड़ते वाले गिव अवे गिफ्ट्स अनेवे इस्तार। सो एवर ट्राई चेयचु अंड दीन वच्चिना सेट तो इयर रिंग्स इला उन्नाई। फिनिशिंग अदंता सेम गोल्ड फिनिशिंग लागे उंदी चाला अंटे चाला बागुन्नाई। अन्नी सार्लु मनं गोल्ड अनेदी कोनि वेसुकोलेम काबट्टी इलांटि एवरकैना इंट्रेस्ट उंटे ट्राई चेयचु। सो इदी पेज डीटेल्स अन्नमाट एवरकैना इंट्रेस्ट उंटे वेल्लि चेक चेयंडि। अंड वीडियो स्टार्ट चेसे मुंदु ई पार्ट्के मीकु ड्रेसिंग सेंस अन्नदी मन विषयंलो एंत मंचि रोल प्ले चेस्तुंदो अर्थमै उंटुंदि। ओकवेळ मीरु एवरैना गानी पार्ट 1 चूडकपोयि उंटे नेनु डिस्क्रिप्शन लो इस्तानु कावालंटे चेक चेयंडि। सो कोंतमंदि एंटंटे एंत सिंपल गा ड्रेस वेसुकुन्ना कूडा वाळ्ळु कोन्नि टिप्स फालो अवडं वल्ल वाळ्ळु चाला अट्राक्टिव गा कनिपिस्तारन्नमाट। सो अलांटिवि ई रोज़ नेनु कोन्नि मीतो शेर चेस्तानु। सो इंका लेट चेयकुंडा टापिक लोकि वेल्लिपोदां। फस्ट पॉइंट वच्चेसि बेसिक कलर पैन इन्वेस्ट चेयडं अंटे ब्लाक गानि लेदंटे वैट गानि। सो इवेंटंटे यूनिवर्सल कलर्स अन्नमाट इवे ఇప్పటికి ఉండేవే। సో ఇవేంటంటే ఒక వైట్ కుర్తా మీ దగ్గర ఉన్న ఒక బ్లాక్ కుర్తా ఉన్న వీట్ని ఏంటంటే మీరు డిఫరెంట్ డిఫరెంట్ కలర్ దుపట్టాస్ తో డిఫరెంట్ డిఫరెంట్ కలర్ ప్యాంట్స్ తో కలిపి వేసుకోవచ్చు అన్నమాట। ఎవ్రీ టైం మీకు ఒక కొత్త లుక్ అనేది ఉంటుంది। మీరు ఎన్నిసార్లు 100 టైమ్స్ 200 టైమ్స్ వేసుకున్నా కూడా వేరే వేరే కలర్ కాంబినేషన్స్ తో వేసుకోవడం వల్ల మీకు చాలా మంచి లుక్ అనేది క్రియేట్ అవుతుంది అన్నమాట। అండ్ అవతల వాళ్ళకి మీకు డ్రెస్సింగ్ సెన్స్ మీద మంచి అవగాహన ఉన్నట్టు కూడా తెలుస్తుంది। ఈ దగ్గర ఉన్న ఏ కలర్ లెగ్గింగ్స్ తో అయినా ఏ కలర్ సల్వార్ तो आईना पेर वेसिफरेंट लुक बांधने दुपट्टास दीन पैन ट्राई चेयचन। सो ब्लैक एंड व्हाइट पैन ए कलर वेसा चाल अट्रैक्टिव ऐसी। सो अम्मायल के चाल ड्रेस उपस्थानी। सो अला वाले व्हाइट एंड ब्लैक कुर्ताकोनी चाल लुक्स अने क्रिएट चेयचु। सेकंड पॉइंट सिंगल स्टिचिंग पैटर्न की स्टिक उम्मीदम। फर एग्जांपल चूड़ीदार्स वेसुकुंटे चूड़ीदार्स चूड़ी पैंट्स प्लाजो ट्राई చేయడం పటియాలాస్ ట్రై చేయడం ఒకవేళ మీరు స్లీవ్ ఫుల్ స్లీవ్స్ వేసుకుంటే స్లీవ్లెస్ ట్రై చేయడం షార్ట్ స్లీవ్స్ ట్రై చేయడం। సో ఇలాంటివన్నీ ట్రై చేస్తూ ఉండాలన్నమాట। మీరు సల్వార్స్ గాని లేదంటే చుడిదార్స్ గాని లేదంటే కుర్తాస్ గాని ఎప్పుడు సింగిల్ ప్యాటర్న్స్ లో కాకుండా డిఫరెంట్ డిఫరెంట్ ట్రై చేయాలి। సో నెక్స్ట్ టైం ఎప్పుడైనా మీరు డ్రెస్ డిజైన్ చేసుకునేటప్పుడు ఇలా సింగిల్ ప్యాటర్న్ కి స్టిక్ అయిపోకుండా మీరు చుడిదార్స్ గాని లేదా లాంగ్ ఫ్రాక్స్ గాని ఏవి డిజైన్ చేసుకున్నా కూడా డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ లో డిజైన్ చేసుకోవడానికి ట్రై చేయండి। సో ఇలా చేయడం వల్ల ఏంటంటే అవతల వాళ్ళకి మీకు ఫ్యాషన్ మీద నాలెడ్జ్ ఉన్నట్టు అనిపిస్తుంది। అట్ ద సేమ్ టైం మీరు చాలా అట్రాక్టివ్ గా కూడా కనిపిస్తారు। ఎగ్జాంపుల్ మీరు లెగ్గింగ్స్ మాత్రమే వేసుకునే అమ్మాయి అయితే గనుక ఈసారి పలాజోస్ ట్రై చేయండి। పలాజోస్ మాత్రమే వేసుకునేటట్టు ఉంటే సల్వార్స్ ట్రై చేయండి। ఇలా డిఫరెంట్ డిఫరెంట్ వే ట్రై చేయొచ్చన్నమాట। అండ్ దీంతో పాటు ఒకవేళ మీరు ఫుల్ స్లీవ్స్ వేసుకునే వాళ్ళైతే ఆ స్లీవ్లెస్ కూడా ట్రై చేయండి। ఒకవేళ స్లీవ్లెస్ వేసుకుంటే గనుక స్లీవ్స్ ఉండేటట్టు ట్రై చేయండి। సో ఇలా అన్నమాట। అండ్ నెక్స్ట్ పాయింట్ వచ్చేసి ప్రింట్స్ ని ప్రింట్స్ తో ఎప్పుడు మ్యాచ్ చేయకూడదన్నమాట। సో చాలా మంది ఏంటంటే ప్రింటెడ్ కుర్తా వేసుకున్నప్పుడు ప్రింటెడ్ పలాజోస్ తో లేదా ప్రింట్స్ ఉన్న కుర్తాస్ వేసుకునేటప్పుడు ప్రింట్స్ ఉన్న ప్యాంట్స్ వేసుకోవడం। సో ఇలా ఇదేంటంటే ఇలా వేసుకోవడం వల్ల మీ లుక్ అనేది చాలా మెస్సీ అయిపోతుందన్నమాట। సో అలా కాకుండా మీరు సాలిడ్ కలర్ టాప్స్ వేసుకున్నప్పుడు ప్రింటెడ్ పలాజోస్ వేసుకోవడం అలాగే ప్రింటెడ్ టాప్స్ వేసుకునేటప్పుడు సాలిడ్ కలర్ పలాజోస్ వేసుకోవడం లాంటివి చేయాలి। అదే విధంగా వెస్టర్న్ డ్రెస్సెస్ లో కూడా ఇదే అప్లై చేయాలన్నమాట। సో అలా కాకుండా ప్రింట్స్ విత్ ప్రింట్స్ వేసుకోవడం వల్ల మీ లుక్ అనేది చాలా క్లమ్జీగా కనిపిస్తుంది। సో మీరు కుర్తాస్ అనే కాదు మీరు
ఏ అవుట్ఫిట్ వేసుకున్నా కూడా ప్రింట్స్ ని ప్లెయిన్స్ తో మాత్రమే మ్యాచ్ చేసి వేసుకోవాలి. డ్రెస్సింగ్ సెన్స్ లో నెక్స్ట్ పాయింట్ అలాగే ఇంపార్టెంట్ పాయింట్ వచ్చేసి మీరు ఎప్పుడైతే పలాజోస్ గాని లేదా స్కర్ట్స్ గాని వేసుకునేటప్పుడు ఒకవేళ అవి లూజ్ ఉంటే గనుక పైన ఏ వేసుకున్నా ఆ కుర్తాస్ గాని లేదా టాప్స్ గాని టైట్ గా ఉండేటట్టు చూసుకోవాలి. సో అలా కాకుండా మీరు పైన లూజ్ గా కుర్తాస్ గాని లేకపోతే టాప్స్ గాని లూజ్ గా వేసుకునేటప్పుడు కింద బాటమ్ అనేది టైట్ గా ఉండేటట్టు చూసుకోవాలి. అలా కాకుండా లూజ్ గా ఉండే వాటిని లూజ్ గా ఉండే వాటితో పేర్ చేసి వేసుకోవడం వల్ల మీ లుక్ అనేది చాలా క్లమ్జీగా కనిపిస్తుంది. అండ్ అవతల వాళ్ళకి కూడా అంత అట్రాక్టివ్ గా కనిపించరు. సో అలా కనిపించడం కూడా మీకు ప్రాబ్లం ఏమీ లేదనుకుంటే అది మీ ఇష్టం వేసుకోవచ్చు. బట్ పర్టిక్యులర్ గా ఇలాంటి లుక్ అనేది కావాలనుకునేటప్పుడు సో కొన్న అయితే మనం ఫాలో అవ్వాలి. సో మీరు ఎప్పుడు కూడా మీ బాటమ్ అనేది లూజ్ గా ఉండేటప్పుడు టాప్ అనేది టైట్ గా ఉండేటట్టు చూసుకోవాలి. టాప్ అనేది లూజ్ గా ఉండేటప్పుడు బాటమ్ అనేది కొంచెం టైట్ గా ఉండేటట్టు చూసుకోవాలన్నమాట. సో చూసారు కదా, ఇది వాల్టి వీడియో. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అలాగే హెల్ప్ అవుతుందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, ఇంకెవరికైనా అవసరం అయితే షేర్ చేయండి. అండ్ నా ఛానల్ ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ ఇంకొక టాపిక్ తో ఇంకొక వీడియోలో కలుద్దాం. టిల్ దెన్ టేక్ కేర్, బై బై.